Atkamını böyle çok cürübedesi var. Yürüyorum. 18'deki Jasper 我给大家看一看我93岁的爷爷，看他今年依然这个腿脚非常的厉害啊！阿汤，你打个招呼。Hello， 对。Hello。你叫什么名字？我叫个贝斯汉。你今年多少岁了？我今年93岁了。爷爷的汉语水平还是比较好的。我跟爷爷的关系呢，就是家里面最好的那种。平时拍摄啊什么的时候，爷爷都会配合我去跳舞啊，到顶是，就现在这。Sizin kansucağınız жақсы ма? Sen zekat degende bozmay beri жатыр көрім болады. Ата бұрын kansucağını қайдан үйрендіңіздер? Тамыр таныс ағайын туысының көбі қансу болып кетті. Содан үйрендім. 像我爷爷说，他以前很多朋友呀，就是我们的邻居，他都是跟汉族朋友去交往，然后所以他的汉语水平会比较好。看这我们家小兔子，tisbih。我们家的羊也已经回来了。Ata, o sizde atkamını alasız var? Çok alasız var. Ata, bir кездегі өліп қалған немеңізді сағындыңыз ба? Ой, ол қызды сағынып түсіме кіреді. Түсіңізге кіреді? Қанша жыл бірге дос болдыңыздар? Ой, ол береді. Он жыл дос. 对，在之前的时候，我爷爷他有一匹属于自己的马，然后有一次他的马被别人家的宠马就是被追着，然后后面的腿受伤了，然后就没有办法有活不成了，就只能给他就是宰掉了。所以在那个时候，我们全家人都是很难受的，因为他是爷爷最好的朋友。从那以后，爷爷就再没有拥有自己的马了。所以啊，朋友们，你们的爷爷奶奶在93岁的时候都在干嘛呀？我的爷爷呢，在93岁的时候还可以骑着马，还可以驰骋在咱们的这个草原上，是不是啊？阿他，atkamını böyle çok cürübedesi var. Yürüyorum. 18'deki Jasper 然后再给爷爷泡一点这个脱乳粉，这也是我们巴里坤本地产出来的这个脱乳粉。然后我爷爷呀，还有我们家的这个小侄子，他们都会去喝这个脱奶粉。Ata, güyenin sütü. Tez taşıp al. Kubimiz. 我们家的小羊